네, getBy index를 하면 일단은 내가 원하는 친구가 current 변수 안에 내가 원하는 인덱스에 주소값이 들어가 있겠다, 맞죠? 자, 그러면 이제 또 삭제 연산 봅시다. 삭제 연산. 자, 이 친구를 저장을 하고, 근데 지금 또 이득을 본 게, 봐봐요. getBy index를 하면 여기 커런트 안에 내가 원하는 친구가 저장되어 있단 말이죠. 이 주소값을 이미 알고 있어요. 얘의 주소값을 이 커런트 안에 저장이 되어 있어요. 아, 그러면 여기서 그냥 이거 없애고, 이거 없애는 게 아니라 이 앞에 친구하고 이 친구를 그냥 이 두 개를 연결만 시켜주면 되겠다, 맞죠? 그리고 커런트를 지우든지 말든지 찌고 뽑고 어떻게 하면 되겠죠, 맞죠? 자, 그러면 또 이렇게 해봅시다. 자, 원래 이렇게 하는 거예요. 어이구, 네, 여기서 이렇게. 좋았어. 자, 그러면 이걸 했으면 리스트의 커런트 안에 내가 삭제할 친구가 들어가 있을 거다, 맞죠? 자, 그러면 자, 근데 잠깐만요. 마지막에 리턴, 이거 뭔가를 숫자를, 그 엘리멘트를, 이 안에 들어있는 이 엘리멘트를 리턴을 해야 되는데, 만약에 여기서 이 함수 내에서 free list current, 그러니까 내가 방금 찾은 그 친구를 바로 free를 해버리면 얘가 사라지니까 그걸 리턴할 수 없잖아요, 맞죠? 그래서 int형 템프를 하고, 이 템프에다가 리스트에 커런트에 엘리멘트를 저장을 해줘야 될 것 같아, 맞죠? 네, 그 친구를, 그리고 템프를 이렇게 리턴을 해주는 거예요. 그렇게 해야 될 것 같다, 진짜. 네, 이것도 방법이에요. 그러니까 전체적인 중간 과정을 일단 건너뛰고 맨 끝하고 이런 거를 생각을 하면서 이 맨 앞부분하고 맨 끝부분 뭐 이런 식으로 먼저 코딩을 하고 가운데를 좀 채워넣는 것도 그냥 개인적인 좀 방법인 것 같아요. 네, 그래서 이 두 개를 연결해 봅시다. 자 여기서 자, 1번 뭐라고 했어? 얘를 가리키도록 하고, 어, 얘가 얘를 가리키도록 하는 거죠. 자, 그러면 나는 이 친구를 찾아야 돼요. 근데 이 친구를 뭐를 통해서 찾아야 돼요? 커런트를 통해서 찾아야 된다, 맞죠? 근데 커런트가 뭐예요? 이 친구죠, 맞죠? 이 친구를 통해서 우리는 커런트를 찾아야 돼요. 그러면 커런트를 통해서, 아이고 뭐야? 커런트를 통해서 이 친구를 찾아야 돼요. 이 친구를 찾아야 된단 말이죠. 그러면 이 친구는 뭐예요? 커런트의 프론트다, 맞죠? 그럼 일단 쓰는 거예요. 일단 커런트의 리스트 커런트죠. 리스트의 커런트의 프론트는, 자, 리스트 커런트 프론트까지 썼는데 이게 뭘 의미해요? 리스트의 커런트의, 꺼져. 리스트의 커런트의 프론트는 얘예요. 내가 저장을 하고 싶은 거는 이 자그마한 이 친구에 저장하고 싶죠. 그러면 이 친구의 리어까지 가야 된다, 맞죠? 네, 이 헷갈리는 건 저는 이렇게 좀 덜 헷갈렸어요. 이 리어에다가 값을 저장해야 된다, 맞죠? 뭐를 저장해야 돼? 얘의 주소를 저장해야 된다, 맞죠? 그러면 얘의 주소는 뭐예요? 어떻게 할 수 있어요? 커런트를 통해서. 커런트의 리어가 바로 이 친구죠. 그러면 간단하네요. 커런트의 리스트에 커런트의 리어, 이렇게 가는 거예요. 그러면 이거하고 비슷하게 가면 되겠죠. 자, 그러면 나는 이제 2번, 이 친구가 얘를 가리키도록 만들고 싶어요. 그러면 얘가 뭐예요? 얘가 커런트, 리스트 커런트고, 리스트 커런트의 리어가 이 친구고, 이 친구 자그마한 변수의 이름은 리스트 커런트 리어의 프론트 남았죠. 예, 작은 게 프론트 남았죠. 위에서 이 친구하고 비슷하게, 위 친구하고 비슷하게 리스트의 커런트의 리어의 프론트. 이해되시죠? 리스트 커런트의 리어의 프론트. 네, 이 친구에다가 리스트 위의 방식과 똑같이 리스트 커런트의 프론트를 넣어줄 거예요. 지금 ASMR 잠이 솔솔 오실 것 같은데 조금만 힘내주세요. 네, 여튼 그래서 그러면
이거 두 개가 연결이 되었다 맞죠? 그러면 이 커런트를 지워도 되겠죠. 자, free list current 밑에서 했네. 했어요. 자, 그리고 근데 지금 잠깐만 생각해볼까. 자, 지금 해야 될 거 뭐예요? 이거 인풋 했을 때는 사이즈를 늘려줬죠. 자, 그러면 저는 이런 거를 치는 것도 귀찮기 때문에 컨트롤 C 컨트롤 V로 할 거예요. 제가 그래서 빔을 싫어해요. 빔으로 하면 컨트롤 C 컨트롤 V가 안 되거든요. 그리고 생각을 해보니까 프리를 하고 나서 이 프리를 하면 어떻게 돼요? 프리를 하면 잠깐만요. 여기 자, 커런트 안에는 이 친구의 주소가 들어있어요. 이 친구의 주소가 들어있어요. 근데 얘를 프리를 해버리면 그래도 얘 주소 숫자가 이 안에 들어있을 거란 말이죠. 그러면 나중에 코딩을 할 때 뭐 별일 없을 것 같긴 한데 뭐 문제가 생길 수도 있으니까 리스트에 커런트를 널로 만들어주는 게 좀 좋을 것 같긴 해요. 맞죠? 그러면 이제 else 부분 했으니까 일반적인 경우 했으니까 이 경우 해야겠죠. 이 경우 팝바이 인덱스에 아무것도 없을 때 얘는 뭘 해야 될까요? 리턴에 그냥 int max 그냥 int max 그냥 리턴하게 만드는 게 좀 그래 보이죠. 맞죠? 이렇게 예를 들어서 나중에 쓸 때 지금 이거는 정석이란다. 공식이 아니라 지금 여기서 이 써준 한 줄은 그냥 이거요. 팝바이 인덱스에서 이 함수에서 리턴 값이 만약에 int max면 여기서 팝할 게 없구나, 잘못됐구나, 그거를 보여주기 위해서 이렇게 써준 거예요. 네, 그렇게 쓰면 자 조정을 하고 이제 팝바이 인덱스도 확인을 해봐야겠죠. 맞죠? 자, 그러면 어떻게 확인을 해보는 게 좋을까? 자, 여러 가지 경우를 다 확인을 해보는 게 좋을 텐데, 자, 일단은 프린트 리스트 여기 한 세트 있었으니까 프린트 리스트 밑에를 한번 보고, 자, 팝바이 인덱스 리스트에 인덱스를 넣어줬어야 됐던 것 같은데 맞죠? 인덱스를 넣어줬었으니까 일단은 2번째 인덱스를 한번 없애보고, 몇 개 더, 아니다, 0, 1, 2, 3 4개 있으니까 2번째 인덱스를 없애보고, 그 다음에는 뭐 마이너스 1도 한번 없애봅시다. 그리고 0번째 인덱스도 없애봐요. 해봅시다. 에러 뜨면 잠깐만, 확인해야 돼. 이게 에러 안 떴어도 확인을 해야 돼요. 자, 0, 1, 2, 3이 이 윗부분이었죠. 자, 그리고 2번째 인덱스를 없앴어요. 2번째 인덱스가 뭐지? 0, 1, 2 2가 없어서 0, 1, 2, 3 0, 1, 3 이렇게 됐고, 마이너스 1 인덱스는 마지막 친구니까 0일까지 없어졌다. 그렇죠. 그리고 0번째 인덱스는 맨 처음 친구니까 대부분의 경우에 이게 잘 작동을 하는 것 같네요. 네, 그러면 뭐